Mivane Tatami Aja Manga no Amimya Tigninya Tigansi Net Tiarama Hobio Nayujaya Mivane Tatami Aja Manga no Amimya Sura Mayane Aminile Sinire Sura ตีดาสิครับมีบ้าก็ปิสุลุจ้วยอ่ะมั้ยมีบ้าก็ยุตุลีซ่าอ่ะมั้ยสุดะที่อสงมหาญะบุรายะอสงมาดาဖြစ်ติที่อสงมหากบามาอเมรันสิณีเดอสงมาแล้วไม่หอบกบาลุดาอาลုံไล่นาณีเดอสงมาแล้วไม่หอบ ตรอกาวนี่ก็สมมาองค์ว่าไปได้อาคามะตาเนี่ยดุริยะอไตวัยหามีบะเนี่ยตาตะบีอาจารย์มันกันเนี่ยอเมญญาโหยาสิจาล่ะဖြစ်တယ်ยัสสะพยาเนี่ยอสงมะติชิณีมะตาเนี่ยกบาลโลกยีตะคุลงหาตายาเอจันပြီးတော့ဘဟုဇနဟိတအမြဲကောင်းစားဖို့အတွက် ဘဟုဇနတုခအများချမ်းသာဖို့အတွက်ဆိုတာဖြစ်လာနိုင်တယ်။မြတ်စွာဘုရားအဆုံးအမကွယ်ပျောက်သွားပြီဆိုလို့ရှိရင်တော့ဒီမင်္ဂန်တော်အမြင်တွေကွယ်ပျောက်သွားတာနဲ့တပြိုင်နက်လူသားတို့ရဲ့လူလောကကြီးဟာကြဆင်းသွားပြီနောက်ဆုံးမှာတရိစ္ဆာန်လောကအဆင့်ရောက်သွားနိုင်တယ်လို့ဆိုတာတတိထားကြပေါ့နော်။တမဟာဖြင့်တော့ ဘုရားဗဒဝင်သူတော်စင်ဒီငယ်စဉ်တောင်ကြီးကလေးဘဝကလေးကမာတာပိတုဥပဋ္ဌာနာမိဘဆိုတာပြုစုလို့ကြွေးရမယ်ဆိုတာငယ်ငယ်တည်းကဒီအတွေးဟာဝင်လာတာအဲ့တော့ဒီအတွေးဝင်တာမြန်မာလူမျိုးတွေမှသာဒီအတွေးဝင်တာကမ္ဘာမှာရှိတဲ့လူကြီးတန်းပေါင်း9000ကျော်သောလူတွေကြားထဲမှာဒီအတွေးမရှိတဲ့လူကအများကြီးပဲ အဲ့တော့လွယ်လွယ်နဲ့ဒီအတွေးရတယ်လို့တော့မအောင်မိတည်နဲ့မမှန်ကန်တဲ့အမြင်တွေဆိုတာလောကမှာရှိနေတယ်ပြောရမယ်ဆိုရင်မြတ်စွာဘုရားပွင့်တဲ့အချိန်တုန်းကခိပြိုင်ဘုရားနဲ့ဗျာဏုပွင့်လာတဲ့အစိတကေတကမလာဆိုတဲ့အစိတဆိုတဲ့နာမည်နဲ့နတ္ထိကဝါရကိုဟောပြောနေတဲ့ဥစေရဝါရ ခုခေတ်လို့ဆိုရင်တော့ material list ပေါ့ယုတ်ဝါဒီလို့ပြောမှာပေါ့material list ယုတ်ဝါရကိုဆွဲကင်ထားတဲ့အာစိတအဲ့သူရဲ့ဟောပြောချက်ထဲမှာငင်းပယ်မှု10မျိုးအဓိကထားပြီးပြောတာအဲ့ဒီမှာဘာပါတော့လို့ဆိုတော့နတ္တိမာတာနတ္တိပိတာ ဒီစကလုံးကိုအဓိပ္ပာယ်တိုက်ရိုက်ပြန်လို့ရှင်နတ္တိမာတာအမေဆိုတာမရှိဘူးနတ္တိပိတာအဖေဆိုတာမရှိဘူးတဲ့သူအမြင်နော်လောကမှာအမေအဖေမရှိဘူးလို့ပြောခြင်းဟာအမေကိုအသိမှတ်မပြုခြင်းနဲ့အဖေကိုအသိမှတ်မပြုခြင်းပဲဖြစ်တယ်ပေါ့ဒီဝါရဟာအလွန်ကြမ်းတမ်းရက်ဆက်ပြီးတော့လူလောကကြီးကိုတရိစ္ဆာန်အသွင် ရောက်ရှိသွားအောင်တွန်းပို့တဲ့ဝါရကြီးတစ်ခုသာဖြစ်တယ်ပေါ့။ဒါပြန်ကြောက်စရာကောင်းတဲ့ဝါရကြီး။မြတ်ဗုဒ္ဓရဲ့အယူဆကအဋ္ဌိမာတာအဋ္ဌိပိတာအမေဖေဆိုတာရှိတယ်။အမေကိုအတိမတ်ပြုတယ်ဖေကိုအတိမတ်ပြုတယ်။ဒီလိုရှိတာနော်။အမေဖေကိုအတိမတ်ပြုခြင်းအားဖြင့်မိဘရဲ့ခြေဆုတရား ဆိုတာလည်းရှိတယ်ဆိုတာအတိမတ်ပြုပြီးတာဖြစ်သွား။ဒါကြောင့်မို့ဘုရားရဲ့အဆုံးအမကြတော့မာတာပိတုဥပဋ္ဌာနံပန္ဒိတပညတံသပ္ပုရိတပညတံလို့သဗ္ဗိတုတ္တံမှာတော့ဒီလိုဟောထားတာရှိသေးတယ်။မာတာပိတုဥပဋ္ဌာနံမိဘကိုပြုစုလုပ်ကြွေးခြင်းသည်ပန္ဒိတပညတံ
ปัญญาရှိတယ်အတိမတ်ပြုသောအရာဖြစ်တယ်တပ္ပုရိသပညာတံလူတော်လူကောင်းနေအတိမတ်ပြုတဲ့အရာသာဖြစ်တယ်လို့ဒီစကားကိုကြည့်မယ်ဆိုလို့ရှင်ပညာရှိတဲ့ပုဂ္ဂိုလ်ကသာမိဘကိုပြုစုလို့ကြွေးတင်တယ်လို့ဆိုတဲ့အယူဆယူဆတာဖြစ်တယ်သူတော်ကောင်းကသာလဲမိဘကိုပြုစုရတယ်ဆိုတဲ့အယူဆယူဆတာဖြစ်တယ် အဲ့တော့ကမ္ဘာလောကမှာရှိတဲ့လူတိုင်းဟာမိဘရဲ့ကျေးဇူးတရားမပြောနဲ့မိဘကိုတောင်အတိမတ်မပြုဘူးလို့ဆိုတာမတမ်းထင်ရှားတယ်နော်ဒီကနေ့ဗုဒ္ဓဘာသာထွန်းကားတဲ့မြန်မာနိုင်ငံမှာပင်တဲ့မိဘကိုစော်ကားမော်ကားပြောတာတို့မိဘကိုဒီတပ်ဖြတ်ကျူးလွန်ပြီးတော့မာတုကာရကကံပိတုကာရကကံကျူးလွန်တာတွေဆိုတာတော်တော်လေးတွေ့လာရတယ် ဒါဟာမိဘအပေါ်လေးစားမှုကျေးဇူးတရားတည်တတ်မှုဟာယွံနေလာတဲ့အဖြစ်ပဲကိုဖော်ပြတယ်ဒီလိုယွံနေလာခြင်းဟာကောင်းတဲ့အသွင်လက္ခဏာမဟုတ်ဘူးဆိုးဝါးမဲ့အသွင်လက္ခဏာတစ်ခုဖြစ်လာဒါကိုသတိထားပြီးတော့သူတော်ကောင်းတွေထွန်းကားနေအောင်မိဘဆိုတာရှိတယ်မိဘရဲ့ကျေးဇူးတရားဆိုတာရှိတယ် မိဘကိုပြုစုရင်ကောင်းကျိုးချမ်းသာတွေရတယ်မိဘကိုစော်ကားရင်မကောင်းတဲ့အကျိုးတွေရတယ်ဆိုတဲ့ဒီအတွေးခွန်အမြင်လေးလူငယ်လူရယ်တွေရဲ့ရှားမှာဆွဲဆွဲမြဲမြဲကြီးလူရင်ကျေးမှုတွေရဲ့လူရင်ကျေးတို့ရဲ့ရှားမှာဆွဲဆွဲမြဲမြဲရှိနေဖို့ဝိုင်းဝန်းပြီးဆောင်ရွက်ကြပါဘာဖြစ်လို့လဲဆိုတော့ဒါဟာဘုရားရဲ့အဆုံးအမမြတ်စွာဘုရားရဲ့အဆုံးအမ မြတ်စွာဘုရားရဲ့အဆုံးအမဆိုတာတစ်လုံးပဲဖြစ်ဖြစ်နှလုံးပဲဖြစ်ဖြစ်အများအကျိုးအတွက်ဖြစ်တယ်ကုသိုလ်ကောင်းမှုရဖို့အတွက်ဖြစ်တယ်ကောင်းကျိုးချမ်းသာတွေရဖို့အတွက်ဖြစ်တယ်ဘယ်ကိစ္စမှာပဲဖြစ်ဖြစ်ကောင်းတာလုံးဝကောင်းကျိုးရနိုင်တယ်အခြေအနေကောင်းမှဒုက္ခဆိုတာလဲလာတယ်ဟိတနဲ့ဒုက္ခတွဲလာတာဖြစ်တယ် မကောင်းတဲ့အတွေးခေါ်ရအာဟိတလို့ခေါ်တယ်အာဟိတတွေလက်ခံလာပြီဆိုလို့ရှိရင်တော့ဒုက္ခနဲ့ပဲတွေ့မှာပဲနောက်မှာဟိတဆိုတဲ့ကောင်းကျိုးချမ်းသာကိုရရှိနိုင်တဲ့အခြေအနေကောင်းတွေကိုလက်ခံထားမှသာလျှင်ဒုက္ခလို့ဆိုတဲ့ချမ်းသာစီကိုရမှာဖြစ်ဒါကြောင့်မို့ဟိတဒုက္ခဆိုတဲ့ဒီစကားလုံးနှလုံးကိုတွဲဖက်ပြီးတော့သုံးထားတာဟိတဆိုတာအခြေအနေကောင်းတာကိုခေါ်တာ ဒုက္ခဆိုတာကောင်းကျိုးချမ်းသာကိုပြောတာဆိုပါစို့ပုဂ္ဂိုလ်မျိုးကြည့်တရားကြီးဖောက်လိုက်တဲ့အခါကျသွားရည်လာရည်အခြေအနေတွေကောင်းမသွားဘူးလားမှန်ပါဗျာအဲ့ဒါအခြေအနေကောင်းလို့ခေါ်တယ်အဲ့ဒီအခြေအနေကောင်းကိုအကြောင်းပြုပြီးတော့သွားရည်လာရည်လွယ်ကူအယောင်းဝယ်တွေတိုးတက်ဖွံ့ဖြိုးလာတယ်ဒါကဖွံ့ဖြိုးတိုးတက်လာသည့်အတွက်ကြောင့်ဒုက္ခစီးပွားဥစ္စာတွေတိုးတက်ပြီးချမ်းသာကျွယ်ဝလာတယ်
ทุกข์สรายาเวเนียเวสิเฉณีไม่ก้องเห็นทุกข์สรามยานัยมูเฉณีก้องสราสีวายเฉณีก้องสิเดปัญญาเยเฉณีก้องสิเดลุมุเยเฉณีก้องสิเดเอลุจัมมาเยเฉณีก้องสิเดเสยุญีเดเสกัญญีเดสิจัมมาเยเฉณีก้องลุเปียวมาเวยองเวเรพ่นพิ้วตุ๊ดเตลุ ဒီမှာရောင်းရွေတာတွေကောင်းတယ်လမ်းမဆက်တွေကောင်းတယ်ဆိုစီးပွားရေးခြေနေကောင်းလို့ပြောရမှာတကယ်တို့ကြီးတွေဖွင့်ထားတယ်အကြောင်းကြီးတွေဖွင့်ထားတယ်ဒါကပညာရေးခြေနေကောင်းလို့ခေါ်တယ်အဲ့ဒါလိုခြေနေကောင်းနေမရှိဘဲနဲ့ဒုက္ခဆိုတဲ့ချမ်းသာဟာဘယ်နည်းနဲ့မှမဖြစ်နိုင်ဘူးအဲ့ဒါလိုပဲဒီမိဘနဲ့သာသမီအကြမ်းမှာမိဘဆိုတာရှိတယ် အမေဖေဆိုတာရှိတယ်အမေဖေပေါ်မှာပြုစုလို့ကျွေးရင်ကောင်းမျိုးချမ်းသာရတယ်အမေဖေကိုစော်ကားရင်ပြည့်ရှိတယ်လို့ဆိုတဲ့ဒီအမြင်ဟာဟိတလို့ခေါ်တယ်ခြေနေကောင်းအဲ့ဒီအမြင်ရှိနေသမျှကာလပတ်လုံးလူလောကကြီးဟာတာယာချမ်းမြေ့ဖွယ်ဖြစ်လာတဲ့ဒုက္ခဆိုတာကိုရမှာပဲအကယ်၍ဒီအဆုံးမအယူအဆဒီအမြင်ပြောက်ကွယ်သွားပြီဆိုလို့ရှိရင်လူလောကကြီးဟာ
Hita sura piao kwe toa di dwe chong, tukha lewe piao kwe toa ma ve, dhulu piao ra, no? A chong ju sura sepi ro ni ra. Taja mulu tamman lu pa ombi ne. Mingala tu de ma pali ra ve, ma da bitu upatana da mingala rwa ne lu ra indi re. Tegge ku mingala ve ta ka. Ta tegge lu piao kwe toa vi solution, toa yo. Pyatanaari miyahi tala le me. Luloga ye chini rekuha, miyai soyu tonai ne surao, senachi. E dajamu, ati mada, ati bida, miwa sura, sire sure, yusa ha. Ura miyaswa, lupjanya si poguri, turogam poguri ga, hopyo thalu, di emyeha, yasi nirelu, dilu mayam. Eri emye si nema, kaunyo chanari yame, เอริยเมียนมาเจ้ากวยเอาเทเรซอชอมตุกะโดวะเบิกขะวีตุกะตะวินโยวะเตฏฐะมานโนปะหุสนะหิตายะปะหุสนะทุกขายะลุยัสสะพะยะตุฏฐะนะคุมาฮ้อทาเลยัสสะพะยะเวဖြစ်စီยัสสะพะยะရဲ့ဆုံးမဝဖြစ်စီလောကမှာရှိနေတဲ့မြတ်ကလပ္ပလုံးအများတရဝါရီချမ်းသာဖို့ဖြစ်တယ်လို့ဒီလိုဆိုတာပေါ့အေကောင်းပြီ ตาตมิเนี่ยมีบะจามันกันเนาะอมีญาลูกเทศวะพยาเนี่ยอมีงูเชื้อษาပြောจ่ายอ่ะโหระเมษาก็เผมายีကိုโกกွယ်တဲ့လူအတိုင်းဝိုင်းအိန္ဒိယနိုင်ငံမှာဗြဟ္မနေဆင်းဆိုတာဒီဗြဟ္မာကိုးကွယ်တဲ့ဝါဒပဲ ဒါနမေသာလွယ်တာကောင်းကင်ဘုံကခော့ပဲသာဝရဘုရားကိုကိုးွယ်တယ်ဆိုတာပြမကိုးွယ်တာပဲဘုရားဘာသာလွယ်ရင်ဉာဏ်နဲ့ဘာသာတွေအားလုံးဟာခော့ဆိုတဲ့တကူရှင်ကိုကိုးွယ်ကြတာအကြည့်ပဲပြောမယ်ဆိုရင်နတ်ကိုးွယ်တဲ့ဘာသာတွေအကြည့်ပဲအကုန်ဘုရားဘာသာကဒါနတ်ကိုးွယ်တာမဟုတ်တာနတ်ကိုးွယ်တဲ့ဘာသာတွေကဘာဖြစ်လဲနတ်ရဲ့မာစာမှု ညရာမျောလင့်နေကြညောလင့်နေနတ်ကိုကျေးဇူးတင်တယ်နတ်ကလွယ်တင်တယ်မရှိဘူးသမင်းကျွေးတာတောင်ဘုရားသခင်ကကျွေးတယ်လို့ပြောတာเนาะအဲ့တော့သွားဘူးလားမေဖေကပြောမှာငါချက်ကျွေးနေတာစားနေပြီတော့ဘုရားသခင်ကကျွေးတယ်ဆိုရင်တော့ငါဆော်ကားရရောက်တယ်လို့ဒီလိုတောင်ပြောရလိမ့်မယ်ဖြစ်နေတယ်เนาะတကယ်လက်တွေ့ကျွေးနေတာအမေဖေကကျွေးတယ်အဲ့တော့ ကျေးဇူးတင်မှုတွေဟာတလွဲရောက်သွားတယ်။မြတ်စွာဘုရားသခင်ကိုရောမြတ်ကိုယုံကြည်တယ်ဆိုတာဟာအဲ့ဒီပုံစံမျိုးမဟုတ်ဘူး။တတ္တဟတိတထာဂတတ္တဘောဓိမြတ်စွာဘုရားရဲ့အတိညာဉ်ကိုယုံကြည်တာဒီကိုယုံကြည်တာမဟုတ်ဘူး။အတိညာဉ်ကိုယုံကြည်တဲ့ကြောင့်အတိညာဉ်ဖြင့်ဆုံးမချမှတ်ထားတဲ့ဆုံးမစကားဟာဟောပြောထားတဲ့တရားဟာအလွယ်မှာမရှိဘူး။ ไล่นาจินต้องรู้สิงก้าวญุชันนาริยะเมถ้าจังหมดไล่นาผู้เวรู้เลยปอไล่นายะเมสรันหลุไดหลุไดหาโกอาโกโกได้สิทธิ์อแกยไม่ไล่นาผู้สิงงาโกก็ไม้ทางาพระยาสกานามทองดิโลเวปิดตินเสียชื่อเลยปอเนาะเอ้ถ้าจังยัสสะพระยาก็ภมาโกเกเรหลุริยะอไตไว้มามีบะนะบ้าโกบาเปียวเลยสิง မိဘကိုတလေးတစားအိမ်ဥမှာထားပြီးတော့ပြုစုဆောင်းရှောက်ကြတဲ့သာသမီတွေဟာဗြဟ္မာနဲ့အတူနေတဲ့သာသမီလို့ဒီလိုကိမွန်တက်ပေးတာမြတ်စွာဘုရားမိဘကိုလေးစားလို့ရှိရင်ဒါဗြဟ္မာကိုလေးစားတယ်ဆိုတဲ့အဓိပ္ပာယ်ခေါနာဟာနဲ့ကွာသွားတယ်နော်ခေါနာကမိဘကကျွေးနေတဲ့ခြေစုပ်ကိုသာဖယ်ထားပြီးဖရာသခင်ကကျွေးတယ်လို့တွေးတာ အခုကအေးမိဘဟာဖရာသခင်ပဲလို့ပြောတယ်အဓိပ္ပာယ်မျိုးရောက်တယ်နော်ဒါတခုရသော်ဖရာကလက်တွေ့ကြတာကိုပဲလက်ခံပြီးတော့ဟောပြောတယ်တဘာဝကြတဲ့တရားကိုမှတ်သားကြလောကလူတွေကလက်တွေ့ကိုကြော်ပြီးတော့စိတ်ကူးရင်ပဲရောက်ရောက်သွားတတ်တယ်ပညာအသိပညာဟာလက်တွေ့စိတ်ကူးရင်ပဲရောက်သွားရင်လမ်းလွဲသွားနိုင်တယ်ပေါ့နောက်တစ်ခုကတော့
Mibago, Boba, Sariyad, let us say, look, till you never be, yes, on ya. Let us say, are it? Oh, day. That we did, Tonga Lareka, Mibariga, don't then so much are. Egalida, could you leave Borava than Mibari swing? Piashi, Galili, Leo, Chikaine, Shikokaine, Tangari, Nedri, Leo, Chikaine, Shikokaine. Dalidia, then be needed. Kitty be not then be there, Tambo did then be there, then be needed. The more than that, then be there. Hello, Germany King Rega, Mibarega, Tadamigo, then be of Pilaja, Dajamu. Let Usea, me daiso, Mada, Bita, Binin Pasura. Yes, of ya as a garbage de Popa, Sariago, ill for her as a garbage. Da, Piae, so much could be, no? Dajamu, yes, of ya. Mibahare Bahupakara Bekui Mada Pitro Potana Tadaviri Boma Miba Jesu Jire Jesu Miare Babilo Jesu Miadale Miba Ye Jesu Piopia Zama Lo Sure Kama The Kabalo Masire Chini Diago Chongo Miro Piome Swing Yasabia Saka Don't Lone Neve Piove Don't Lone Neve Piora The Yossi Bioka Messrin, not Mu Mu Biomabo. Oh, yes, of Yaga, Miba, Chesu Diasura, Biobia, Miba, Tadmirigo, Abadaga, B. M. Majaya, on Sonshaw Kere, Tataku, Bodaga, Dream Wigere, No Taitaga, Sabio, Tadmigo, Jigere, Masada de Uea Sabi, Jula. Now the Kuga Barroso, Imada Loga da Tati Taro. Ti Loga Jigu Laguin Bide, Ti Loga Jigu Piare. Eri Jesu Diarigo, Decha Alene Senachi. Lene Senachi. Ta Poma Afi, Mibariga, Tata Vide Poma, Tenshi, Jesu Tomu, Lupio, no? Jesu Tomu. Sonshaw Kere, Hode. Is it only Glevo, Bella Live, Eta Dira? Any time I'm even a Sonshaw Fusu in Tigre Decimo. Masada Devu, Sore Chima, no type you are drinking it. Majibu, so in Tigre Decimo, Shivu. Now the group, Mivaria, Diloga, you. Mapia, Wusu in Tigre, and Luwa Yawfos of Chennai Wood. Da. Only the Miba Mabavene, Loga Jima, Muifala, Lucima Machira. I may be yet Jesu Dianeve, that same be a Chitwa Laja Ali. Ero, because I go Jimmy Solution, D. Jesu Diarigo, Tatamiga, Miba Boma, didn't she need it to the pure. Miba Boma, didn't she need it. Era Yamulu, Mada Bitu Ubatana, Mibago, Tom Biambiro, Jesu Putaite, Pusulu, Dredene, Logajima, Luya Lupsilara, Dure Pilara, Dure Pilara, so the two of Yole, Moabuja of Lulom Lekro, no? Dalete on the Aldira, Mamota, no? Madora Sat, Remijara, Sida. Laranga go the Alte, Larabe, Colo, Logaji, the Wenare. When I be there, come up, do net in Dria, also, maybe never in Dria, eh? Maybe net in Dria. That Boma and Eta have been Piomesui. Miba Becajibe, Dazilu, Yasavia, Dinu Hora Lalo, Sure, come up, Shenin, Nalebu, Luadebu. The show Dadavidi of Yome, Miba Gabe, Jesu Shirala, Dadaviga, your Miba, boy, Jesu Mishula, look, Dilu let your home, Jola, leave me, no? Can you keep you in the necessity? Daga, Poma, and the Tatacoon in a pure. Can you keep you ma? Abaraga, Bodaga. No, Jim with Sasha Daru. Imada Loga da Daddy Daro Rosure. Miba ye, Jesu diarigo. Miba danga, no song a la, no sura, Sinaya. The two Miba dea, can you keep maso in Kavaloga, Machina? Nadavigo, Luloga, Lagwim, Abura, Machiula.
ลาจะไหนลาลงไม่อยากกูไม่มาลาแกเนี่ยยาวลายดาวชงยาบจิตทางสีเดียดเลยโอ้เอร่ามีอยู่จ้ารอดูว่าปฏิวัติศาสตร์เจสุวัตยาบเจ้ากวัดตั้งเลยส่วนมีบ้างก็สามีวัตยาบเจ้ากวัดทางนั้นสีเดียวที่เราสีลาเลยเนาะอาบารักกับพ่อตั้งกับจุ้งวิสังชองอามามูมีบ้างก็มีสังชองเขวุลำอีพี่เขเร เสี่ยงในมาส่วนนี้ตอนนี้ยังจะอ่านเนี่ยพิธาเกิดมีบ้านเล็กตัวอะไรที่สิบปอนด์เนาะเอริเทมเอฮอบีปมาอาเป็นส่วนนี้มีบ้านตอนนี้กูเทรนเดอร์สาวชาวลูดาพิษตัวอะไรลูดายลูดายฮะมีบ้านเจ้าดูที่อ่ะมันเดือดจ้าบ้าไปเลยเจ้าดูที่อ่ะรู้สึกกูยังบีร์ ไปไหนน่ะสิเดี๋ยวมาไปไหนน่ะจะคุยสิเป็นลูกมาต้องเล่นลูกลูกยาสมัยนู้นต้องเล่นลูกลูกยาระบาร์เราสูอาบาร์เรก้าสองชาวเดอเมฟีเดจีลาเรก้ากูว่าเป็นสองชาวด่าลูกลูกยาเมฟีเดย์เวจีลูกกูว่าเล่เดย์เวยาลาลูกที่ท่านลาลูกมีบ้างกูเป็นจุยเดสว่าท่านเล่ลูกลูกยาสองชาวด่าเล่ลูกลูกยาเล่จุยด่าเล่ลูกลูกยา ลูกลูกไม่ยากเลยเพียงสั่งลูกไม่ยากเลยเจสุกับบารองสูที่โลกอายุลาเว้นผิวเลยเจสุผ่านได้รามาหมดเลยถ้าจะรอต้องเปลี่ยนลูกลูกยาบามละมีพยาโก้เลยยังไม่รันเลยกูว่าลาเว้นผิวรามาหอบผู้มีพยาดันลาเว้นผิวรามแต่จะบอกลูกที่เจสุเดียร์จำบอกลูกยศวิญญาณมีบ้างกูเจสุสั่งลูกไม่เจริญลูกเปล่า นั่นมาอาเป็นเจ้าสามเอ๋ยส่วนนี้ฮอรีอิมัตตาโลกัตตาทัตติตาโรที่โลกายูลาเควนพิวเรสุรังกัวต้องเปลี่ยนไปรอเบสัลลูไม่ยากไหนเนี่ยเจ้าสุดคู่เวลที่ดูสุลูราบอเนาะเข้มแข็งมาเจ้าจีเร่อากูที่โลกายูเร่กูมีกามีบ้ากันลาเควนพิวเรลูลายาวีลายาเร่กามาโลกามาปัญญามิมิจ กูจีบว่าจีบว่าจะมีเนื้ออะไรเตี้ยอะไรสีบ่าวสารีตัวเด็กคนยาอะไรลูกไก่เนี่ยลูกไก่คนยาอะไรเตี้ยอะไรมาเรียนนาคนยาอะไรเตี้ยอะไรมาเรียนเชิดงคนยาอะไรถ้าเรียนไล่จีเลยไหมสูมีบ้างก็ลูกลูกก็ยี่เดียร์นาคนพิวไล่ลูกที่คนยี่เดียร์ยาเรียนลูกพิวออกมาเว้ยเออเราดีเจสุดียาเลยครับดูยังเจสุดียาเลยลูกสูมีบ้างก็เจสุดียาเลย สั่งลงมาก่อนเนี่ยเจสุเดียร์ลูกที่ลูกพี่ว่ามาเนาะเออเราเส้นทางเดียร์อะไรอ่ะเราคุกเข่ามาไม่ให้เว้นอะไรก็เส้นทางเดียร์สุดละแต่มาอาเป็นจีเมสุยมีบ้าเอเจสุเขาเด้มันเลยมีบ้าเอเจสุจังกัวลูกว่ายาวละนะสั่งลงมาก่อนบุได้ไปกูพี่ว่าแก่ฮอบี มีบ้าเยเจสุสิลูกตาที่โลกายูลาเว้นผิวเรเจสุเดียดคู่เรนเวกัวแต่ตลอดมีบ้าเยเจสุมาไม่ได้ดอกบูดาเตจาวีมาไม่ได้ลูกต้องสักต้องใช้ยามะมีบ้าเยเจสุเรียกใช้แก่อะไรเนี่ยมาโลกาลูรี ด้วยเทนลาจาราดิสิด้วยเทนลาจาราสิอันเดียวยาวนาเรฆาจาโรมีบาสุระมีบาไรมีกองผ้ากองพิธามามหูถาเนาะมีกองผ้ากองมาพิบุลิแต่ช่วงมีบากะวันเดียร์เจไม่เจอยู่ในมังกาบุกูเจนเดียร์มังกาบุเนี่ยมีบาอ๋อสินายนาเวลิเอเรลู มีบ้างก็งาบดีแล้วมันเลวสบายสุดก็เช่นเดียวกับมึงเอเรนลูกก็เช่นเดียวกับมึงเนี่ยมีบ้างก็ตาดมีก็สก้าเย็นโยอภิษฎลาลุที่เราไม่ละจ้ะไม่ละเรื่องข้าจ้ะเจสุสุระเจสุเป็นเนี่ยเจสุสุระเจสุเดียมีบ้างก็ตาดมีเนี่ยปิดว่าเอเยมวยละร้องสมีบ้างเอเยมวยละมีบ้างเอเยมวยไรลูกมีบ้างก็ สองชาวบีโร่ที่โลกายีเดลเล็กขันไรลูกว่าที่โลกายีเดยาวท้าลูกสุโร่มีบ้างเอเจสุฮักกูประมาณสี่เดียร์เฮลโลนี่เนี่ยมา
Mibago, Sokalumia, Buddha. Mibago, Sirena zone, Tisilure sine, Todane, Mibago, Tamese, no, Madugaraka, Pitugaraka, can Taitawe. Sore Miba, Chipchi, Kone Miba, Chipchi, Pemiba, where down dog, Pemiba, where that, Mibaga. Yet they will down nini, a chance are it of love so nini. Chance are it so re mi bago, tadmiga nebido. Oh, so game, tapiamu, chulome, so you know. Tapiame, so you know, Madugaraka, Vidugaraka, can tie up. But I pullum shibu, no. Pablo Rosara, a sing go, a miba sing, go, I tadmi same. Dinegu, a pion lepinum yahoo. จ้องเล่ปิดลงไม่อยากกูก็มีบ้านเนี่ยมาไม่รู้ตาตะมีเนี่ยมาเว้ยสิเลยโลกนี้ลาเว้ยปิดท่าได้เจซูก็กูเจซูตูไม่ก้าวหน้ากูเนี่ยไม่ใส่หูตูไม่ก้าวเนี่ยอกุตัวก็ตูเว้ยขันยามากูเนี่ยไม่ใส่กูไม่ก้าวรู้สิกูขันยามาดาทีละ2บุรุอันเดียวเนาะมีบ้ามีบ้าเว้ยมีบ้ากูสอกาลูสิมีบ้าไม่ก้าวรู้เว้ยสอกา สอกาเรอเป็ดกูเป็ดบาเปิโลอเป็ดเพียรอารมณ์สออิมัตตะโลกัตตะทัตติตาโรกูดิโลกะอยู่ลาเว้นจุถ่าได้เจซูจอมเด้อกะลูกเนี่ยกะตะคู้กุญญีไล่เนาะเจซูติมมาเลยลูกเปล่าเลยชี้จ๋าเลยอจี้เจกุญญีท่าเรมีบะจ๋าโรเจซูติยังกองมามะดีหูเนาะเจซูติยังกองมามะดีเว้ยเนี่ยยันสกาเปล่าราชีดีเลยขะมยาจีโรหัวลุโลจုံมวยดาบามาไม่ผิดพูสอปิโล เนาะไอ้เรื่องนี้เปล่าจ้ะไม่รู้อวบอยู่ได้มวยมาไม่รู้เนาะอกูก็บ่ชินซะใช่เลยไอ้น่ะกูลาก้วยไม่ปิ้วสมมุติดีกะนี้ขึ้นมาลาก้วยไม่ปิ้วล่ะดิอะหยา family planning ဆိုပြီးတော့လုပ်ပြီးတော့မိသားစုထဲမှာတယောက်ဖယ်လက်ခံမယ်နှစ်ယောက်ဖယ်လက်ခံမယ်အခုကန့်တတ်ကုန်ပြီเนาะ เดี๋ยวไปละกันมั้ยเดี๋ยวไปละกันมั้ยกันตัดถ้าจะไหนลาลุไม่อยากอูถ้าจะไหนลาลุไม่อยากลาจะไหนลาลุไม่อยากนี่ล่ะတော့ตอฉုံบုတ်แท้ก็โอ้โหเต้ซุ้งเนี่ยไอ้นี่มาတော့ลาจะไหนลาลุไม่อยากฉันน่ะได้หลุก็တော့ลาจะไหนลาลุไม่อยากอูสู้กันตัดอีหลุลาจ้ะคู่ขึ้นกบาเนี่ยตะหวังกันตัดหมู่นี่หลุล่ะจ้ะพี่ถ้าซวยหมู่ตะคู่หลุเปล่ามาเว้ยเนาะ มนุษย์ตัตตะบาวะตรงละวะลุกว่ายาวโอเคเนี่ยสรุปทีนี้ตะยุบปูพี่တော့ทินชาลาเนาะทินชาลาเลยตะชู่နိုင်ငံနေมาတော့ဥပဒေเนี่ยต่ําမှတ်ပြီးတော့อบอชิมไม่ลงอ่ะวุโลยิงปิดแต่ปิหมู่จุลุเนี่ยตะชู่နိုင်ငံနေจ้ะတော့เตยวนลุกขึ้นปิゅถ่าได้နိုင်ငံนี่สิดิเตยวนลุกขึ้นปิゅถ่าได้နိုင်ငံนี่ฮะเตยวนหลุตั้งขึ้นไปถ่าได้เนี่ยไม่ดูล่ะเอหลุล้อกะหลุ ဒီလူရဲ့လူလို့သတ်မှတ်တဲ့အချက်ချင်းလည်းမတူကြဘူးဆေးပညာကလူလို့သတ်မှတ်တာဒီလှုပ်ရှားလာပြီးတော့တက်ရှူလာမှအဲ့ဒီအဆင့်ရောက်မှလူလို့သတ်မှတ်တယ်သူကလူလို့သတ်မှတ်တယ်ဗုဒ္ဓကတော့အဲ့လိုမဟုတ်ဘူးမြတ်စွာဘုရားကလူလို့သတ်မှတ်တာဘယ်ချိန်ကစသတ်မှတ်တုံးဆိုလို့ရှင် ဘုဘဝကစုတိစိတ်ကြပြီးတော့မိခင်ရဲ့ဝမ်းထဲမှာကလလရေကြီးလို့ဆိုတဲ့အမတ္တမသေးငယ်တဲ့အဆက်ပြောက်ကလေးထဲမှာရှိတဲ့ပရိဒိရေဝိညာဉ်စိတ်နဲ့စေတသိက်ကမ္မဇာယုတ်30အဲ့ဒါနဲ့ဖွဲ့စည်းထားတဲ့ရေပေါက်ကလေးလောက်ရှိတဲ့အနေထားလေးကစားပြီးတော့လူလို့သတ်မှတ်တယ်ဗျာအဲ့ဒီဟာကိုဘာဖြစ်လို့အသက်ရှိတယ်လို့ အသက်ရှိတယ်မရှိဘူးလို့ဘယ်လိုလုပ်သိရမလဲလို့ဆိုရင်ဆေးပညာအဆိုရကတော့သူကအသက်မရှိသေးဘူးဆိုရင်အသက်မရှိသေးဘူးလို့လူယူဆတယ်နဲ့တူတယ်နော်အသက်ဆိုဒီမှာအသက်ရှူသည်ဖြစ်စေမရှူသည်ဖြစ်စေနှလုံးခုန်သည်ဖြစ်စေမခုန်သည်ဖြစ်စေအသက်ဇီဝိတရဲ့အဓိပ္ပာယ်ကဒီရေကြီးပေါက်ကလေးတစ်ဖြည်းဖြည်းကြီးထွားလာအောင် ที่ทิ้งทิ้งช่องๆท่าล่ะที่เยจีบองนี้ปุ๊บตู้ไม่ต้องทิ้งทิ้งช่องๆท่าโหพระเยซูมาก็อัตตะหลุขอ
No. Dajamolo atat surago ubama bane beiro se. Jinecha ubama beita. Jiha jago lansam puen lani on social tada luve. Siwita aleve. Duye yokana nankanao. Selection dani on training social tada. Tilupjora. Okay, at the machine of Usain, a coup. Luwa yao lavi, a day ya lavido, a that chokwavi solution, don't ye long ne losing babilla. Bola, era, the machine or a teacher. A gave it at the she needed a sewing. Me, me, you need a bogodia, or the lami, nini, the name, nini, yinakara, nanganyava, so a net sangani, and then the same me, nashidali. The machine went at the illusion. I remember both, Maboda was, that she needed it. At that sort of Sivita protect Lauta, painting so shall need it. Tamu, my boat, no? Celebrate of Chinida, boat do be of Madawu. Gay, that machine of who's in boat do one, to lose all that more. Tajamo, Miguel, one emma, a deca, betting a sara, only Melusi, Kalala, yeji got sara, look to look your. Eddie Chang Asabi, Bosch and Lolo Miao. Jahani solution, Eddie Chama, say, go on jazz, tell you, don't be up. This is a Lures in a being, Parasigacha, Lutan movie. Lutan move. Jehuna Pandavido, Senna Chijabo. To a Jehu, a damsi de Ulu, you son. Uraya so mania. Teacher Uli, the Rambola Visoria, Ditema winning Lishinivit. Teacher Uli, Pumadwa on painting Sashona, a tanker, painting Sashona. A comma ball era net, a damsi de Ulu solo. Mahofu de ha, no? Jeuli ha, Migin Jemale won't be there, no? Eddie Jeuli, the Pavi Yen Larekama, a com chilla. Any pinnabo, chinig and music, lishigre, the shigre, the pure amida. Tavo, Jehusa, and Panaribanagan, tied the land or so. Jehugo, the Rawalule, you same, the Rawalule, the Rawale, hold it, the Rawano, holy, the shira, holy, the Rawalule, you same. They say Lure, say Leshime, they only lome, they let them, Tingaja, and a piece of Panaribanagan, tied her, eh? Ero, the Rawalu, may you savu? A demishi wulu, you savi, sani, nole, who they mood of him, haboli. Panaribada, inga yado, maybe wulu, to look your hobo, no? You know, so lurabo. Tadamolo, Panaribada, kinless chinepoguri, Mavadi la lono, jonio. Mimi, tanda, shishin, nejinepoguri, jaro. Jet usurao, Masaja, who bought baby. Saying of Saja, no? Tiro Solura. Eh, Atelu, Tamapo Nyeha, Loga, Tamachene, Yasavia, Tamachem, do Sura, Liu, the Dita Bota. Kami Luwa Yala Jare, Luwa Yalavi, Elu Yalare, Chema, Mibane, Tadri, Sasam Musa, Nakushila. Erini Yama Dilu de Yokuelo Yam Vivaga, Cogentilla, Mashivu, Tadamiga, Cogentilla, she Tadamiga, Cogentilla, Mashivu, Vivaga, Cogentilla, she Tadamio, Mibayo, Cogentilla, Mashivu Now Tadamio, Mibayo, Cogentilla, Nepiesone, or Lemu, Midazu, Lemu de Yokuelo Yam. Bello and eight hammer, where she Tadami, Mibago, song I am Pishi. Bello, Mibam, you were Pishi. Song I am, go at Tadami Pichinya. Quia Yaruga, name Ida Valley. Name Ida, so tell you, Bianbiom, you moon, Edima, do a Pishi Dave. Dago, the Pedalu, your malazo, be homely. No? Jesus de Yasura,
ก็เลยยาวเลยก็กูลบไปทาร์เจสุดยาสระสิเต้นนี่ละกูว่าเจสุดเต้นเอ๊ะถ้าจะว่าลูกกูจะเดียวก้าวเนี่ยมีบาเวพเชสีมันก้าวเนี่ยมีบาเวพเชสีตาตมีก็สองสามลูกสิเนาะที่พิเศษอะไรแต่คาดิลูกเคยอะไรสิเลยอเมริกาตีลาสิเลยอเมริกาตีลาไม่สิบูปานาดิปานาที่ มาดูการกับบิดูการกับการนักคุ้มสลงจูนนี่อเมริกาเพื่อตัดเดือดสุดเลยจ้ะเราเพื่ออากุตัวจูบไปรู้สึกตีลาสีเดียห่างกับผู้จูบไปตีลาสีเดียอเมริกาผู้ตายผู้จูบอภิชีพบ่เออมีบ้านเนี่ยอเมริกาเนี่ยเอาสลงตัดลูกเสียงเนาะเพื่อหากับผู้บิดูอากุตัวจีรู้สึกอเมริกาตัดหาผู้อากุตัวจีเดียเนาะ ภาพยนตร์อเมริกาเนี่ยน่าเลียดอารมณ์ส่วนเนี่ยน่าเลียดอารมณ์ว่าอเมริกาปูบิดอโลวาเลยอเมริกาอากงโลวาเลยตอนที่พ่อมาพิจารณาเช่าเดนยามาอเมริกาที่ขับเช่นแต่จะมุลอเมริกาจีจูกับปูมีอะไรลุติลุบยามาแต่จะมุลเชียร์ทาร์เรคมาเลยมาดาบิดูมาดาลุมขอไปเนี่ยมาดาบิดูลุติลุโตน่าเลย เดี๋ยวเวชีเลยบ่เนาะอเมริกาตัวต่อสามีสกายยาจารอมาดาเนปิดาสุดเลยสกายนักกูว่ามาดูปิดูมาอ่าอีอีสุดเลยสกายเราเส้นได้ยอมไหมสุดมาดาก็เสียเนียมาเวอริบกัจจีเนาะเดี๋ยวกัจจีเมื่อสุดเลยเนาะปูบิดอตอนที่พ่อมาเจสุสิลูมาดาเสียเนียเลยรู้สึกเอ้อ เจ้าเนี่ยกำลังเช็ดยาเมื่อสิ่งเปลือมีบ้ามีเวพีพีตอนที่มีก็มีบ้ากูเปลี่ยนมาเองเนาะตอนที่มีมาเปลี่ยนสิ่งเดียวถ้าเราติดใจมาถามมาไปเปลือมีบ้ามีเวพีพีตอนที่มีก็พิจารณ์ยิ่งจูสิ่งเดียวถ้าก็ติดใจมาตายไม่ยศสบายสมมาสกาวไปเจสุสีระหามีบ้าตาลิมพิเตตอนที่มีก็เจสุสี เออเมื่อพี่ก็กู้ผมมาตอนที่ยานี่เดินลู่รถที่ลู่มาเอาไม่เลยเนี่ยตัวเองไม่รู้ยามาบอกเนี่ยเนาะตอนที่ยาตัวนี้บ้านวัดยาตอนที่ผมมาทายาเมื่อบ้านวัดยาสุราหูเลยยาสับยากะปวดตาทารตาติงหอลุสุเรศกาปวดตาติงหะตอนที่กูชิมยาสังสารเมื่อสุรามีบ้านวัดยาที่คุ้มเชิดตาเลย เอริวเดียมมาเจริญสิมีบ้ามาเลยพี่ตัวสิรามบ่ถ้าพี่มีบ้าก็ตอนนี้ตั้งลูกสิมาดูการกับไปดูการกับการถ่ายตั้งลูกปุ๊บตาการกับการเอามาถ่ายผู้ลาลูกมีเสียสิตอนที่ด้วยเจ้าอากุตุรพิเตตัวต่ออันนั้นเดียกันลูกที่ลูกพี่ลูกมีอาบุการจีถ่ายเดลูกพี่ลูกมีอาบุไปไม่รู้ไม่ยากรู้สักกูก็ตอนนี้ก็ ดีมีบ้างก็ขอรู้รู้ว่ายาวหนาเด็กปุ๊บสุดก็อาจจะเส้นไหนนี่เด็กบอกเนาะมีอะไรจะเส้นไหนนี่เอ้กูตอนนี้จะรักความเย็นมาบอกดูเรียตามเช่นไรฟีเช่นไรกูที่รู้ตามมาบอกเนาะเออดีเส้นมาจ้ารู้กูว่าวันไหนวันไหนนี่วันไหนนี่รู้วันที่วันไหนสุดละวันที่อาเชคัวร์รู้ชิมามิชิระวันไหนอาเชคัวร์มาเว ถ้าโลกายเส้นลาดคู่เรื่องนี้ที่เราสู้รับที่กันนี้ขึ้นมายามาบีมาอุจจารมาอุคบามาอุชงบีรจิตอนนี้เนี่ยมีบ้าจ้ามีบ้าเนี่ยตอนนี้จ้าสั้นๆเรื่องฮะชาวบ้านอะไรสุดที่มันกันเนี่ยมีเลยย่อจ้าอะไรสุดที่นี่ช้าๆสิละ พูดง่ายๆชาติมาสูรุษินปาริเพลลาเรื่องสุดตอนนี้ก็สั้นๆนิดสุดอายุยาวปีเดอายุยาวเด็กขาจารอตรงนี้จีเนสีนิมาเวตัวจีเนสีตัวเลยมีใบเอาเทมุกันลดเดลตรงที่เราสู้จ้าเลยสู้ที่ตัวเจ้าตอนนี้ก็มีใบบ่ได้บีรักยิ้มใส่จารอหู
เสร็จนี่ก็สรุปว่าเนี่ยอุบาตุรงสวยอไตแท้ก็ง่ะคลีดิก็ก็เปลี่ยนก็ได้ดิอไตเปลี่ยนมาลาတော့ตะหลุเว้ยไอ้หลุตั้วจ้ะล่ะนะญาติก็แล้วไอ้หลุผิดดิยามาปีมาတော့ไอ้หลุหมอบได้กูมีบ้านเนี่ยตาตะบี้หาเมตตาหนองโยลีดิชื่อนี่ได้เลยไอ้เมตตาหนองโยลีดิชื่อนี่ล่ะอลงก้าวเนี่ยหลุเปล่ามาเว้ยโหเตียเจียนหมู่ด้วยเมตตาหนองโยลีดิชื่อ နိုင်ငံညာတိုင်းပြည်မှာကြတော့မိဘနဲ့တာသမီးဆုံတွဲဖို့ဆိုတာလွန်ခဲရင်းသွားတယ်သူတို့ဘာသာရေးနေတယ်တို့နေယူရတို့ဘာလို့မှဂရိကကလေးဗြိတိန်ကကလေးတွေပို့ပြီးတော့ဗြိတိန်ကလေးနဲ့နှုတ်ဆက်တာပဲရှိတော့နောက်ပိုင်းတချို့နိုင်ငံတွေမှာဆိုလို့ရှိရင်เนาะမြန်မာပြည်ကတခါကြီးတယောက်ရန်ကုန်ကပါပဲ သူတို့နိုင်ငံသားတွားပြီးလောက်ကင်လေးဆင်ပြေတဲ့အခါကျတော့တာသမီးတာနှစ်ယောက်ကိုခေါ်လိုက်တယ်ခေါ်လိုက်တဲ့အခါကျတော့ဒီကလေးတွေကငငယ်ငယ်နဲ့ဟိုရောက်သွားတဲ့အခါကျောင်းနေကျောင်းကလူတွေပေါင်းသင်းနေနေဆိုတော့ကလေးတွေကမြန်မာအမှုရာတိတ်မရှိတော့တာကိုဟိုရင်းပေါ့နိုင်ငံသား အသက်ဝင်သွားတယ်လို့ခေါ်ကြတယ်ပေါ့အမေရိကန်မှာဆိုအမေရိကန်လိုက်ဝင်သွားတယ်လို့ပြောတာအသက်ဝင်သွားတဲ့အခါကျအဖေကိုလက်ပြနှုတ်ဆက်သွားတဲ့အဆင့်ရောက်မြန်မာပြည်တုန်းကတော့အဖေကိုမေဖေကိုကြော့သွားတယ်လေဟိုကြတော့ဘာလို့တတ်တာလောက်သွားတတ်တာလောက်တာကအရေးမကြီးဘူးအမေဖေကိုဘေးမဆိုင်ဘူး အဲ့ဒီတခါကြီးကဒါသူများတဆင့်ပြောတာမဟုတ်ဘူးဘုန်းကြီးကိုအမေရိကသွားတဲ့အခါမှာရှောက်တယ်ရှင်ပြားဒီကောင်းလေးသင်္ကန်းဝိုးပေးခြင်းနေပြားတယ်တပီတော့ခေါ်လာမိတာတော့မှားပါပြီခေါ်လာမိတာတပီတော့မှားပြီတဲ့ခုချိန်မှာဘာမှတတ်နိုင်ဘူးသူအခုဘာကောင်းဆိုလားညာကောင်းဆိုလားသူဖြစ်နေရပြီတဲ့မကြေမနပ်ပြောရအဲ့ဒီတခါကြီးကနော်အမေဖေကိုတတ်တာလို့လုပ်သွားတယ် အမကိမှုဆိုင်တော့ဒါကသူတို့နိုင်ငံရဲ့ဆက်ဆံရေးကဒီလိုရှိတာဟုတ်အဲ့ဒီပုံစံအတိုင်းချိုးသွားတဲ့အခါမှာနိုင်ငံသားရောက်တဲ့မိဘတွေဟာစိတ်နှလုံးချမ်းသာတယ်လို့မထင်ကြလိမ့်နဲ့တာသမီရှိတဲ့ပုဂ္ဂိုလ်တွေကစိတ်နှလုံးအေးချမ်းမှုမရကြဘူးတဲ့သို့တော်လိမ္မာတဲ့တာသမီတွေရှိမှာပေါ့နော်မရှိတဲ့တာသမီတွေလည်းရှိတာပဲဘုန်းကြီးတို့ကြုံတွေ့ရတဲ့ဆိုအဲ့ဒီမှာတနည်းတော့ နေခဲ့တဲ့အခါကျတော့သူတို့အကြောင်းနေအကုန်လုံးတော်တော်လေးသိလာခဲ့ရတယ်ပေါ့နော်အဲ့ဒါလို့ဘဝအခြေအနေတစ်ခုတွေဟာတာသမီးနဲ့မိဘနဲ့တာသမီးအကြမ်းမှာအမြင်တွေဟာပြောင်းလဲသွားတာဒီလေအများကြီးရှိတယ်ပေါ့ပြောင်းလဲသွားပြီမိဘကလည်းတာသမီးကိုမဆောင်ရှောက်တော့ဘူးတာသမီးကလည်းမိဘကိုမဆောင်ရှောက်ကြတော့ဘူး သိပြီးတော့အတိမတ်မပြုတ်ကြတဲ့အနေထားဟာအတိုင်းအတာတစ်ခုအထိရောက်လာပြီလို့ဒီလိုပြောတာကောင်းတဲ့လက္ခဏာမဟုတ်ဘူးတဲ့ကမ္ဘာလောကကြီးဆွေးနွေးလာတဲ့လက္ခဏာလို့ဒီလိုပြောနောက်တစ်ခါသူတို့နိုင်ငံတွေမှာဘာဖြစ်လာတော့လို့ဆိုလို့ရှင်မိဘနဲ့တာသမီးကြားတို့ဆရာနဲ့တပည့်ကြားတို့တူတူပဲပေါ့ကိုတာသမီးဆိုပြီးတော့သွားပြီးတော့ကလေးလေးကိုသွားပြီးတော့ ย้ายถ่านแน่ถ่านตั้วไม่ลุกเลยเนี่ยเนาะบรรพบุรุษก็ย้ายลุยาดีเลยだใบ้ลွန်จွญย้ายถ่านတော့မကောင်းဘူးပေါ့เนาะမย้ายတဲ့မย้ายတဲ့ဆုံးမရမှာဆုံးမရတာနဲ့ย้ายถ่านเนี่ยတခြားစီပဲသူတို့ဗမာပြည်ကလည်းย้ายခံဘုန်းကြီးတို့လည်းย้ายခံခဲ့ရတာပဲဆရာနဲ့တပည့်ကြီးย้ายခံย้ายถ่านမကောင်းဘူးဆိုတော့ခုမှသိเนาะ ဆုံးမအော်ရပြီးမရဘူးရိုက်မှကြောက်မယ်ဆိုတဲ့အတွေးကြီးကမှားတဲ့အတွေးကြီးပဲเนาะဒီကောင်ရိုက်ကိုရိုက်မှဖြစ်မှရိုက်မှကြောက်တယ်ရိုက်မှကြောက်တာမဟုတ်ဘူးเนาะဟိုသာသနာပိုင်ဆရာတော်ကြီးပြောတာလို့ပဲသူတပည့်ကသာသနာပိုင်ဖြစ်တော့ဂျိုင်းကြီးနဲ့ဆွမ်းခံသွားတဲ့ခါတော့မှဂျိုင်းနဲ့တိုင်းနဲ့အဲ့လိုသွားတဲ့ခါကျတော့ ဟဲ့ဂျိုင်းနေတိုင်းနေယူလို့နင့်ကိုလူကကြောက်မှာမဟုတ်ဘူးကြောက်တော့အမြောက်ဆောင်ဆိုလို့ဖြစ်နေเนาะအမြောက်နဲ့မှရမှာမင်းဂျိုင်းနေတိုင်းနေတော့လူကကြောက်မှာမဟုတ်ဘူးဆိုတော့ရိုက်ုံနဲ့တော့မကြိုက်ဘူးမကြောက်ဘူးเนาะ
Lao yai yai, mujao fu. Sai dao ne be. Takara ka koye ne yai vi chi lai de. Po pi ra ho ba ja yi doa ra be. Sai dao na ra be. Yai dao ma chao kaya yi ni ra. Nao ma la u ra de lao jian na be. Pa ma ma tu. Ero. Sai dao ne da ha de. Namo wa cha ra ba chu pi ra dong solution. ญาติชอรี่ปัจฉิตะเตอโจปิตะเตสาลุษิงกระเวมะก้าวมุสระลุเรอะจัจจะตะติถาหัวว่าย้ายละกระเวมเป็ดเตกระเวมเป็ดเตเนี่ยคณะคณะเปียวนะหัวว่าตุเมียย้ายแค่เตละย้ายแค่ลุษิงกระเวมเป็ดเตเนาะเออไม่ย้ายเพิ่นเนี่ยเหลิมมายินเจอองนาแลอองซุ้มมาดาหาอะกองซุ้มเมโจติอะจองติเปียวปะปิซุ้มมาละ ဆုံးမတဲ့အခါမှာလူဆိုတာမျိုးမျိုးရှိတယ်။ရသဗျာဥပမာပေးထားရှိတယ်။ယောဂတဲ့ဟာအသုံးမျိုးရှိတယ်တဲ့။ဈေးကုသဈေးကုဈေးဝါဒသကုသမှုခံရမအသက်ရှိမဲ့လူနာလည်းရှိတယ်တဲ့။ဈေးဝါဒသကုသမှုရသည်ဖြစ်စေမရသည်ဖြစ်စေသိမဲ့ကောင်းလည်းရှိတယ်တဲ့။ကုသဈေးဝါ ခံရသည်ဖြစ်စေမခံရသည်ဖြစ်စေသူကသူချိန်တန်တော့ပြောင်းမဲ့ယောဂလည်းရှိတယ်တဲ့အဲ့တော့ဆုံးမဩဝါဒပေးရတယ်ဆိုတာခုနကလို့ပြုစုကုသမှုခံရမှအသက်ရှိမဲ့လူနာမျိုးမခံရရင်အသက်မရှိဘူးဆိုတဲ့လူနာမျိုးလို့ပဲဆုံးမဩဝါဒရမှခြိပွားမယ်ဆိုတဲ့ပုဂ္ဂိုလ်မျိုးသာဆုံးမရပါဆုံးမစရာမလိုဘူးသူကသူ ခန္ဓာလို့စေကုစရာမလိုဘူးသူကသူပြောင်းမဲ့ယောဂမျိုးကိုကုမကုကုမရဘူးသိမယ်ဆိုတာမျိုးတွေလို့အဲ့လိုပုဂ္ဂိုလ်မျိုးတွေကြတော့အဓိကမဟုတ်ဘူးတဲ့ဆုံးမဩဝါဒမှာမရရင်ဒီလူကပျက်စီးသွားမယ်အဲ့ဒီပုဂ္ဂိုလ်မျိုးအတွက်ဆုံးမရတာတဲ့လူသုံးယောက်ထဲမှာတယောက်ပဲဆုံးမရမယ်လူပါတယ်ဟုတ်ကဲ့လားအဲ့ဒီအမျိုးအစားတွေပါမှဆုံးမလို့ဆုံးမဖို့တန်ဖို့ရှိတယ်ဟိုအကျိုးရှိတယ်ပေါ
ดีมันก็เนาะอเมียนสุราเนี่ยเว็บยาชานาลาบีมีบ้าก็ดูเจซูชีเดสุราโอ้เล็กขันยิมเล็กไม่ขันยิมลาจาวูดามาเวเนมีนักคุปเชลล่าเลยมีบ้าชีเดไม่ใช่วูสุราดาวมีบ้าชีเดดาวดีมันไม่ดูเชมูเอเดลูกเชลล่าเลยเชนเนาะดูโลกาเยียเจซีโบสุดที่อเมียนี่อเมียนตัวเราเนี่ยอเมียนจ้าเนาะนับเพื่อเป็นลูกเมียอะไรของสัตว์เอ้มีบ้าสุราเจซูชีเด ทีละสิ่งที่เจสุไม่ใช่ที่เจสุมีบ้างก็เจสุสิ่งเจสุถ้าคนนั้นใช่นะทีละสิ่งที่ไม่ใช่ก็คนนั้นใช่ทีละสิ่งที่ไม่ใช่ก็ตัวเองกูเองกูรักลูกที่ลูกเจ้าเจสุสิ่งที่ไม่ใช่ก็คนนั้นปฏิเสธที่ลูกสวามเนาะตาดมีอะไรไปทอดดูเวดูว่าเจสุสิ่งที่บอกกูมูเจสุเตียมเองเจสุพิวามเองที่ลูกสวาม เอ้ามีบ้างอะไรตาดมีกูเจสุพิวเลยเอเรลูมันกันเนี่ยมีเนี่ยตัวในงานใดมีเดี๋ยวมากูตาดมีสูบีรถตัวใหญ่ลุ่มยาบุใช้ทานเนี่ยบาลูเลยในวันวันในวีรอปลัยสังขรไอ้มีบ้างอะไรพังขาดเนาะพังขาดเลยตุลสีมาอุบลีสิ ก็เลยเรียบเบี้ยวไม่ยาลุ่มเบี้ยวลุ่มใช้ไม่รู้เราไม่เอาไม่เลยเนี่ยนั่งงานยามาใช้กี่สูรุ่มบีบ้ากูตาดวีรังกูมาไปโน่เลยนี่ทำอยู่ยาวตัวเราใช้ท่าอาบีเสียรมหูบอกคนนั้นเบี้ยวเลยได้สมาบุเบต้าองค์สิเดบุเอเอเรลูขี้เอชินนี่เลยฮะเบี้ยวเลยนี่เลยตัวเดเดลูเบี้ยวยิ่งเบี้ยวสู้เดลูเบี้ยวยิ่งเบี้ยวอเมซุยโน ยศว่าเบียสมารียอบาตัวเองสมารีพิสิตัวเองนั่นสู้เดลูกเบียมาเว้ตัวเราเนี่ยดูข้อตัวเราเนี่ยสมารียอบาตัววิสุลุชินสู้เดลูกเบียมาแล้วก็ยิ่งมาตัวเด็ดสุดละฮะยังนั่งว่าเลสียาเลยคู่กาสียาเลยรัตตัวเด็ดเดลูกเบียมาเว้ตัวเราเชื่อว่าดูเงลุยเดียร์ฮะเสียมีบ่าวอยู่ดีลิซาจาเลยกันนี่อยู่ดีลิซาไม่ใช่ที่เป็นอ่ะสู้เดลูกเบียมาเว้
แล้วซอยหมู่โตดแต่หมู่สรแล้วตู่ป้ายเนี่ยตู่ชื่อเลยป่ะโตดแต่เลยแล้วไม่เปล่าเนี่ยซอยโตดแล้วไม่เปล่าเนี่ยโตดแต่ถ้าส่วนเบ้ป้ายอ่ะโตดแต่ซอยโตดเบ้ป้ายอ่ะซอยโตดดิโลจิอ่ะตู่อันเนี่ยตู่ควยไว้ชาๆญินหมดหลุเลยป่ะก๋องเนี่ยอนิธาฤซอยโตลาดล่ะซูเรกาวเนี่ยอนิธาฤโตดแต่ลาดล่ะดิทั้งคู่ไปจิอ่ะเออแล้วโลกนี้ก็ชมหมู่พี่แล้วเปล่าเหมือนสมมุติเนาะ เจ้าทุกข์ไปก็โตดแต่ละมันเนี่ยสิทธะสัญญาดุริยะอธิปัญญาสัญญาสิทธะเยียะเรียกว่าโซลาเรดูไปดูไปเปล่าแต่จะมีบ้างเนี่ยตามตมีเยจามามันก็เนาะอมีตะคู่อ่ะอมีนั้นชื่อนี่ก็โตดมันก็เนาะอมีตะคู่ชื่อเอ๊ะมีบ้างสุดแล้วใช่ชื่อพี่ มีบาเลยไปปุตตะธารตะติงหอสุดเลยได้มาเมื่อยทาร์เลยตาดมีเลยจีบอดูเดฟูด้วยงาตาวันชีเลยสมาอวาราปิยาตาดมีอะไรไปงารู้เมื่อยช่วยเมื่อยทาร์เลยมีบาลีงารู้เยจิจูสินิพิเตงารู้ฮะจุดิลิซาเวปิจูสังชามะยศพยากรเราที่เอาหอทารุสุยตายันนัมปาริสริยายะมาดาปิตุตุปันดิตา อีเดียวันนั้นปัตตันตันดีปิสัตเตกิปโมรดีเดอดีปัญญาสีเดตัดมีดีฮาเดมีบ้างก็พิสุโลจุยจารีเดเอริลูพิสุโลจุยดีตัวจังที่บัวมาชิมวันขันยาปีโรนามวัจารอเลนนับเยี่ยวเดนุที่ลูกพ่อท่านเนาะที่บัวมาชิมวันขันยาจินนามวันนับเยี่ยวอาเชนสุรามีบ้างก็พิสุเชนจูเชสุนี่เดนี่สับยาขอบจัตตา เออสองกามเอสโลชินเลยที่ว่ามาเกี่ยขันยาบีน้ำว่ามาเงี้ยจามเอสุเรปียามาเวทีนั้นเราสุระอัจฉริยะนั่นคือยัวก้าวลงยังก้าวเชิดโซโลยังโซเชิดที่ลูกศิษย์ถ้าจะมุยศพยาเอสุมาดีดูอัตัยวัยเนม่า ยามาลุยโบราณวันนี้ไต้หวันเนี่ยมาโบราณไต้หวันเนี่ยส่งมาเรื่อยๆที่ชีดนั่นเลยเรื่อยๆไล่นานเลยจ้าเลยสุดเลยพอมามูดีบีโร่พอยีโร่เดือดเลยฮะสู้เด็ดดูเด็ดเด็ดสุดาบุมาตานานเลยจ้าพี่เด็กกูเนี่ยไปเดือดบีโร่มาสู้ฟุจูซาอัตุจังกูไต้หวันเนี่ยมาดามยูริมาสู้ยองจูซาอัตุ เออเอรินลูมีบ้านเนี่ยตาตมีจามาเนี่ยสอบยาหัวใจเลยมันกันเนี่ยมีนี่ฮะที่กันนี่ก็ว่าโลกาจิมาเปียสีส่งช่องลาบีแล้วเด็กคือเปล่ามีบ้านสักอาสุระตาตมีก็น่าท้องยาเลยแต่ก็สีบุญยาอาเป็นเปล่าเลยสักคนอาสักอาอุปยังก้าวจิมีบ้านก็จินดีลามสิบ ปัญญาไม่ใช่รู้ตาตัวเองก็จริงดีแล้วใช่ไหมปัญญาใช่ไหมแกมีบ้างก็คู่สมานุษย์เย็บเล่นอยู่กันยังไงสันตัวเวสันส่วนเป็นลูกเอารู้มีบ้างยังไม่ใช่ไหนมั้งล่ะเอารู้ใช่ลายยี่ยอเป็นลูกว่าเนาะทำอยู่ว่าแล้วก็ยี่บ้างคู่เมฆคนนี้จะเด็ดละเรื่องอะไรมีอยู่เด็ดละ เออมีสอบยากะมีบ้างกูตาดมีกะพาลูกไปยามเลยดูสุเรขามาธรรมะเนี่ยเชื่อใจเจริญเลยแต่ถ้าไม่ใช่เรื่องมีบ้างแต่ถ้าใช่แล้วตาดมีกะมีบ้างกูแต่ถ้าเดียพี่เราตัวสองปีอะไรกูยังดีแล้วไม่ใช่เรื่องมีบ้างกูยังดีแล้วใช่แล้วอดีตปัญญาไม่ใช่เรื่องมีบ้างอดีตปัญญาใช่แล้ว ตาดมีก็เล่าสองปีแล้วปีไหนไม่สวยที่ตาดมีก็มีบ้านเชื่อชื่อเจริญองค์ใช่ยาวเดธรรมะเนี่ยเจริญองค์ใช่ยาวเดลูกที่เราต้องการคือมาเออเราขอทานขอทานที่ตัวเจ้ามีบ้านเยดูเสียลงงานของเราตาดมีก็อามาบิดาผู้บอกกูกูแรงอ่ะปัญญาสีลาบิสวยเนาะเก่าเนี่ยไปกูด่าเลยกูมีบ้านกูเจ้าปุ๊บสองปีแล้วปีเดนเอง ตีโอจอมมาตอนน่ะสุดเลยมาทีมเนี่ยสิตัวก็
เอ้ยจริงๆแล้วก็ยะฮันวะตั้วพี่แล้วยะฮันดาဖြစ်တယ်တော်တော်သူ့ဖေကတော့မုတ်ဆိုးကြီးခေါ်လို့ပြောလို့မရဘူးအသက်အရွယ်ကြီးလာတဲ့အခါကျတော့ဒီတားကောင်းလေးကိုမဖမ်းနိုင်တော့အိုမင်းလာတဲ့အခါကျတော့မှချော့မော့ပြီးကြောင်းခေါ်ပြီးဦးဇင်းကြီးကိုပေးထားတယ်ဦးဇင်းကြီးကိုပေးထားတယ်အဲ့လိုပဲလောကမှာပဲအဖေကအရွယ်ရဲ့တော့ဝယ်မပေးနဲ့ပေါ့ ช่อหม่อพี่တော့เอ้ยมาฉวยลิบาลิวยไปบ่ดิโลเว้ลงเนาะเอ้อดิโลติงค้านโหไปถ่าได้คาเตกานี้จ้ะတော့บ่ผิดตึงอายุนมิตรีก็ตูลุกขึ้นราดิก็ไอ้แม่หลุป้อละดิตูก็หมุซุลุกเด้สรุปคุยดิมวยลั่นนี่ด้าดิเลดิมะดิเนี่ยด้อเลยดาเอ้อตะเย ဒီတေဂာနိမိန်မောလာတဲ့အချိန်မှာသူ့ကိုခွေးတွေကဝိုင်းအောင်ပြီးတော့ကြိုက်တော့မဲ့အနေထားမျိုးသူသွားပြီးတော့အိမ်မက်ထဲလို့မြင်ရတဲ့အခါကျတော့လှုပ်ကြပါအောင်လှုပ်ကြပါအောင်ခွေးတွေလာကုန်ပြီခွေးတွေကြိုက်တော့မှန်းတယ်အဲ့တော့သူ့သားကသဘောပေါက်တယ်ဒါငရဲနမိတ်တွေထင်တာပဲငရဲကြတော့မှာပဲဆိုပြီးတော့ဇေဒီယင်းပြင်းကိုပွေ့ချီသွားပြီးတော့ဦးဇင်းကြီးဦးဇင်းကြီးတတိထားဟောဒီမှာဇေဒီယင်းပြင်းရောက
Agudu, Guduwa, Elu, Ketin, Lu, Yadala, Lu, So, Yad, Hituwa. Teganima, Chilade, Guduha, Agudu, Takana, Dam, Yad, Ketin, Lu, Le, Yad. Teganima, Chite, Agudu, Aleve, Guduri, Lota, Agu. A Queen Yemea, O, Duga, Let Umu, Yu, Dara, Mule, Shitate. Kajamu, Teganima, Along, Yeji, Teganima, De, Yeji. เดี๋ยวนี้เชียงยาวเนี่ยวิสุโลชินประมาณนี้มาตอนนี้เนี่ยนานาลุมมานาลาวิตาวมีมียาวมีที่ตาวงาจอนัยมาเทมาวูฟัวเรมีนะมาโมระจานี่เอลูรีเบียวภาษาอุดีเมทฮาไลเกลารูแล้วมาทูไลเกลารูมีเรื่องว่ามีสิ่งนั้นก็เป็นน่าท้ารู้นู่นเอร่ามีอะไรก็มาเล่าถ่ายผู้เด็กเนาะนู่นว่าเอร่าเล่าอย่างนั้นตัววิตัวก็ยาวไปหูลูก เอลูกเช็ดเด็ดเฮ้ยนี่เดี๋ยวจะอะไรกูรอเจ้ามาดูอาเคราโรงนู่นพารุนโลกของเอ้ยมาดูข้าเรียกเด็ดเอรี่เชยมาสิกลิปช่องนี่อ่ะยิงยิงลีทาวิเดียลีพูนบีราลูกูดูกำมือลีโลบีวิวยิงยิงเอเอชันยันลีเนนเดียวติ๊กติ๊กสิกลิปนี่อ่ะสักคำไม่เบี้ยวมา ไอ้เช่นว่าสุญญ์สุญญ์เนี่ยฮอลูลาดิลูลาเล่มขนาดเก่าเนี่ยเนาะลาเรลีว่าฮอบิโอดิบิโอได้บิโอละตูรุเล่มบิโอละคู่กับมาเรียท้องนะร้านเจเจบิโอละเอร่าเดียเดี๋ยวข้าอยากสีได้เดียร์ดิพี่เด็กผมถ้าจะว่าอยากมาแต่ที่ไทยไม่กี่สั่งเลยเชียงใหม่ไม่กี่สั่งแล้วก็ยิ่งมาสีเด็กผมมีบ้านเนี่ยตาดมี เสร็จแล้วพี่รู้เส้นอะไรอ่ะตาดีก็เจนเดียก้าวไปอ่ะมีบ้ามาก้าวมือสวยตาดีก็มีบ้าอยากรู้เนี่ยพี่รู้ก็มีบ้าเข้าหน้าอ่อนตัวสองชายยังรู้ใจโดนนู้นสองปีรู้เส้นเลยมีบ้าเข้าเนี่ยนี่ทำอยู่ยาวละไหนเนี่ยพ่อที่รู้ไว้รู้ว่ามาเว้ยเพราะเราได้คือว่าสวัสดีจันยันพมันมีได้จ้าเลย มีบ้านสักเอาเนี่ยอะไรก็ได้หน้าท้องยามมาแล้วมีได้ขามาไอ้ชั่วช่องสิ่งเหล่านี้มีบ้านสักเอาเราหน้าท้องชั่วช่องสิ่งเหล่ามุมมองกูกูจะกำมือเนี่ยปัจจัยอะไรหามอยู่กูว่าอุบามะพูนิวเชนเนี่ยมีบ้านก็โมเสจิงตัวเดิมยศวิญญาณก็เอรินี่ยามามีบ้านเหตุวัตถุนี้จะกูอยู่ว่าไม่รู้ที่เราพูดถ้าสิแต่ก็
พระเจ้าอยู่ไคหน่าตรงสรอกขมี้รอตกดรณะเมญีก็ชอบตัวราเสียมยาตะบี้รอโหด่าลีรอกริเป้บาสุบิชอบตัวเลยเนาะมีบาริเยสิ่งณะลงสรอะเตโกตาตะบี้ปอมมาอัตตมะฉิดเตะถ้าจังโหมีบาคว่ไม่อยู่ยังติงาโหไม่เป้บาเนสุราจองยัสวะพะด่าโหกริเป้ไล่ตาตลอดสินตาริบุตรราเยญีอังเหลิเรวตะสรอะจ้ะรอสินตาริบุตรรากะมาทาเร ย้านတော်တွေကိုကိုရိုးတဲ့တပီတော့ညီလေးရောက်လာလို့ရှင်ဝုတ်ပြလိုက်ပါတဲ့တပီတော့အမေဖေတွေကဘုရားဘာသာတွေမဟုတ်ဘူးတဲ့ဘာသာကြားလိုက်ဖြစ်နေတယ်သူတို့စီခွင့်တောင်းစရာမလိုဘူးသူပဲမိဘပါပဲလို့ပြောတာရှိတယ်နော်အဲ့တော့ကောင်းတာလုပ်ပြီဆိုတဲ့အခါကျတော့တခါတခါမိဘသဘောတူတူဒီဖြစ်စီမတူဒီဖြစ်စီလောရတာရှိတယ်ကောင်းတဲ့လုပ်လောက်တာကိုကဲမြတ်စွာဘုရားရဲ့အလောင်းတိတ္တရမင်းသားတောထွက်တယ် มีบาริกะมะทั่วเสียจินมูสาเปได้มาบะลุเอถ่าตรงซุมาตาอะกามกานังมาตาปิตุนังรุขันตานังเนี่ยอเมเฟริกะมะตั้วเสียจินลุงูอยู่นี่ตรงพระอาจารย์เนี่ยต้อถะตองมีบาสกานามะท่องมึงก็เปล่ามาบ่คณีขึ้นมาซวยเนาะเออดีกิสสะมามีบาสกานาท่องนี่รู้สิพระพิปะมะล่ะไม่ทราบครับก้าวเนี่ยเวลงมาเลยสวยเนี่ยจ้ะรอมีบาสกาหา อธิกะไม่หอบเปลี่ยนเนาะผู้บ่ดิโลสุโลดาเนาะหน้าท่องยะเมย์สุดาซ้อมมาอ้อวาระอณีเนี่ยจ้ะหน้าท่องตลอดมีบะสกาก็โกยะโกยีมั้นเนี่ยกุตุเรออกตั้นจะณีโลชิงเนาะหน้าท่องเสียไม่รู้หลุเปียวมาเว้ยถ้าตารกะสิล่ะสิเรลิพะยาล้องนี่มีบะสกาน้ําท่องมาเนี่ยต้อถั่วต้อดาดิอะยาอยู่ต้อถั่วพี่แล้วเตยะธรรมจิญญ์อยู่กูอัธถะเว้ย เออมีบะเยซ้อมมาอ้อวาระกะเน้งจะหนีพี่รอโกลุเตะอลุกะปูพี่รอเมี้ยนๆหนีลุษิยเนาะมีบะตะกาหน้าท่องเสียไม่หลุรอกปอดีลุซ้อมมาบ่เนาะอะนักงานจ้างตาริอ่ะจัญญะพะมาเมิดะเตะดาမျိုးอ่ะจัญญะพะมาเมิดะจัญญะพะมาเมิดะฮะจัญญะพะมาตวยลุโกไม่ตวยหิงก็บ่มาเมิดะตวยบ่หมูเออ ก็นอกตะคูตรุเมิดัตถาเลตะคูชื่อนี้เลยยัสสะพะยาก็ยัสสะพะยาต้อถั่วแต่คามาจิเจต้อตระหูกะเลเดียวเนี่ยปิดถ่าแกดาหม่อล่ะกะเลเดียวเนี่ยปิดถ่าแกเส้นซาจิน่ะเจต้อระยาเยอเมภีเนียก็นี่เส้นซาจิงาตะมี้อยู่ภิ่ร่อหม่อล่ะกะเลเดียวเนี่ยลุบไม่จุยเว้เนี่ยปิดถ่าแกเลยลุไม่ပြောไปบุล่ะ ยอมมาเว้ยตุ้ยเผยเจี้ยแหละไอ้ไตแม้ตุบบพุทธะเนี่ยยตอระยาเยอภิเทวระเยอภิไอ้นั่นน่ะไม่จินัดหรอกตัวพระยาเยโหรินตอเลยอุลีตอเลยตุบบพุทธะซะเมรมายาเยหมองตัวลงว่าไม่จินัดปุ๊ตุ้ยตะมี้กะเลเดียวเนี่ยปิดถ่าแกเลยสุบิแล้วไม่จินัดปุ๊พระยาลองดอถัดตัวบรมเวรผัดแต่ลูกเราไม่ ဟုတ်တယ်ဒါပေမဲ့သူ့အနေနဲ့ကြည့်မယ်ဆိုရင်ရှင်သက်ဆရာရှိရလားမရှိဘူးအဲ့ဒါမကျေနပ်လို့တခါတော့ကမြတ်စွာဘုရားကဒေဝဒဟတွေဝင်လာတဲ့အခါမှာသူကလမ်းပိတ်ပြီးတော့အရက်တောက်နေတယ်မြတ်စွာဘုရားဆုံးကမဲ့သွားလမ်းကိုအရက်တောက်နေတာတိတ်မပေးဘူးမြတ်စွာဘုရားကပြောတယ်သူဆုံးကသွားမယ်ဒီလမ်းကသွားမယ်ဆိုတော့ เออบาเปียวรุซอไตฐะทะงะเรงเงเรบ่งากิวไซเสียไม่รู้ไม่จินัดเฉ็ดดิเนาะลั้นเป่งพี่รออะยะต่องนี่ล่ะยัสสะพะยาบาเปียวรุซออีดีบาฤโรเมญีก็รอ9เยลောက်นี่เนาะเมียมิวรอมาเวตุอกุตุริอ่ะอดมยาเลยพี่ยัสสะพะยาบ่มาซอกาได้สิทธิ์เนี่ยอนมยาก็ทั่วแท้ยောက်ตัวไปซอ နောက်ဆုံးကြတော့အဲ့ဒီစကားကိုနားတော့ကြားတော့သူကြောက်တယ်ကြောက်လို့ခုနှစ်ထပ်ရှိတဲ့တိုက်ပေါ်မှာတက်နေတယ်တက်နေပြီသူအောက်မဆင်းမိအောင်လို့ဆိုပြီးတော့အထက်တိုင်းအထက်တိုင်းမှာလက်ဝိသမားတယောက်စီတယောက်စီချထားတယ်အကယ်၍များသူမေ့ပြီးဆင်းလာရင်အပေါ်ပြန်တွန့်ပြီးတော့တင်ရမယ်လို့ပြောထားတာနော်လူခုနှစ်ယောက်နောက်ဆုံးခုနှစ်ယောက်ပြည့်တဲ့နေ့ကျတော့သူစီးတဲ့မြင်းကထိမ့်မရအောင်အော်ဟစ်နေခီးနေတယ်
เอริมาดูเมย์ด้วยมีงูเส้นเที่ยวสวีดาดูเส้นนะเส้นเอาหัวกองเนี่ยเลยเว้ยต้นเดียร์เมย์ซาเอาจีเว้ยต้นชาเอรันเนี่ยเอาอย่างด้วยพี่ยี่จีวันเลยอย่างมีมีตัวเรศเรศลังสีเดลี่เอรันที่วันเดียวจะต้องเรียรู้ยี่พี่เว้ยไม่จีมันน่าเสียดีพี่ตัดเดียร์ชาแต่ลู่ตัวว่าเว้ยแต่หาพี่รู้ยังแกเอรินี่ยามา ยศวิอาห์ยศดอริยาเนตารอบมาดาวงดอริยาไม่เจ็บเนี่ยยศเสถานาลุสุรถ้าก็ตู้เย่หลงยิ่งยันเดชันดาอยากตู้เลวดาตู้รู้มาเปลี่ยนลูกเปลี่ยนสีสีสวยใส่แต่ไม่เข้าฟูดาที่กะลีเดียวเนี่ยงาปิดทางกันไม่สวยใส่ไม่เข้าฟูที่เดียจีมาตรวารีอาลุงกเกตินในเนี่ยตรวาอาลุงกเชิญพี่ในเนี่ยเดียร์มาหน้าตีในมาได้จังหวะหลงหน้าตีอาเจียไม่สวยใส่เนี่ยตัวละ เดี๋ยวตามีเนี่ยเราขยายเสียสวยเสียไม่ใช่กูเนาะลูซาร์สแต่เมนเลือดหาเนี่ยแต่เมนเลือดหามาหูด่าสาสีเดลี่แต่เมนเลือดหามาเอาไปเนี่ยแต่เมนมาเลือดเนี่ยที่ไงนี่ละดิโลกามาไม่ใช่แกหลังมามากามมองตัวเลยกูไม่มีเนี่ยกำลังนี่แต่จิมตัวละแต่เมนเลือดหาเอาไงละเอ้ยหลังชาวตัวนี้เนี่ยฟังว่าใส่เดลูกาวนี่แต่เนียนตัวละไปตีละไป เออแต่เรื่องทำไมเราทำไม่ได้ด้วยจ้ะอากูดูลูกเจ้าลูกไม่เอาด่าเลยเนาะกูยี่ยี่เวจักก์ยศวิญญาณยี่เวจักก์ที่นู้นทำไม่เนี่ยเราขยายเสียสิ่งไม่ใช่กูแต่ว่าเรื่องดีเนี่ยดีตัวนี้เอาอบาวเว้นแต่ว่าเรื่องชั้นนั้นไม่นิรันดร์งูงายามเองพยายามเชื่อเลยข้าเจ้าทุชาเรื่องดีเนี่ยยามเองลูกสมิโรตัวเราไม่ยศวิญญาณเนาะถ้าเราจะคุ เราถ้าตาตัวนี้เนี่ยมีบาสุเวทันตระสัตย์เทมาพระผู้เจ้าเดิมมาแล้วตาลีเนี่ยตมีเลวสุสกาปูนาลาลูกคันเนี่ยข้าเจ้าเนาะลูไล่เดิมมาแล้วกูเข็นนี่เนี่ยจีเป็นสุรุษิเจ็ดเสด็จลูกพี่อามาเว้ยเจ็ดเสด็จลูกพี่อาจะมากูตากูตัวนี้กูพยายามเชื่อชนะเนี่ยลูเรียนลูดังนั้นลูเรียนลูดุย เออเราไปรู้เบี้ยวอะไรสิเอริคเข้ามาคุกเข่าเบี้ยวนี่เลยHuman Right ป่ะตู้จ้าเนาะ Father Right เนาะอภัยเอ็คเว้นยี่ฮะมีดาวสูบออกมาอภัยเอ็คสมชาติเป็นเว้นสิเลยตัวเข็กกันเนาะมีบ้าก็สมชาติเป็นเว้นสิเลยพากินก็สมชาติเป็นเว้นสิเลยพากินสมชาติได้ได้ตาตัวมีก็ไล่หน้าจ่ายอะไรเอริคเข้ามาเนาะตู้ Right ตู้นี่เนี่ยแหละตาตุ้มีดีกูมองลูกทำมาหูตาตุ้มีดีเด็ดยันนู้นอะไรสิเนี่ยสาวพี่ที่เราลองกูแรงอับเยอะแรงงาตาตุ้มีดีกูมันมองมูได้ไหมตาตุ้มีดีเด็ดปูชิดเด็ดตั้มยืนยันเนาะยิ่งยาวยาวด้วยที่เราล้มอับเชื่อมส่วนเราอะไรลูกสุดเด็ดแบบมีเปล่าสันนักกว่าไม่ต้องมาจีมานี่เนาะจีมานี่ดีด้วยจ้ะตาตุ้มีดีกูลู่ไล่ด่า ไม่รู้ดูข่าวไปรอสุดเลยสิจำอยู่เนี่ยลูกเราไม่เข้าหูตู้นี่เนี่ยพามาสู่ลูกในเนี่ยสุดเลยที่เปลี่ยนบีร์มาเป็นไหนบูสุดเลยมิสเรียสิกาเป็นยามามาชีโร่ละตอนนี้มีเบี้ยวเนี่ยตู้เย็นเนี่ยนั่งลงน่าทอลลูสุดเลยลูกมาเว้ยเนี่ยลงตอนเย็นเลยเนี่ยลงทอลลูมาเว้ยตู้ตอนเย็นเนี่ยตู้ทอลลูมาเว้ย เอรินดูใส่ใจมีอยู่ชีนี่ล่ะสิโรอภิเษกกับเป็นซีมิวมาเจอเนี่ยตู้อดเวงอาเป็นซีดองลูมาลูสุดีด้วยเจ้าถ้าพากินเดียวเย่ไรอันนี้เนี่ยเลวเด่นลูกโหตาตัวมีกูดูข่าวลูกทำมาหกฟูลูที่ลูกพี่ว่ามาเว้ยเนาะจะเนี่ยประมาณนั้นงานอะไรอะไรไม่ได้เอรินี่ยามาตู้ไรสุดชีเดอริกเกะเอรินอควินยี่ยายาสวาบิยา ตาตุ้มพยายามเล่าหนูฮะที่เราเล่าแค่เจ็ดนับเสร็จแล้วแมรี่เดวีก็รู้เรื่องสุราเลยไหมที่ได้ไหมเอเนียนนั่งมาอควินยี่สุราเลยมีมีอะไรจ้าวจ้าบาลีไหมเอเนียนนั่งมาที่เอเชียยาวจ้ากะตีตัวลูกศิษย์อเมริกาไม่ก็มุสลิมอ่ะพี่มาขานไหนมูมุสลิมอ่ะพี่มาขานไหนเนาะว่าเราโดนตัว
เอเชียเยาจาตะโจได้แท้มาตรุบ่าแท้ตะโจไล่ท่าเนาะเอ้อล่ะโหสติโลขอเลยตรุเอเนียวาระเนี่ยสติเอ็งเล่ละแท้ยောက်ได้คามาอุบรีเนี่ยต้าพี่รอฉิเจ็ดลงอ่ะเปี่ยวตัวมาบ่กะนี้ขึ้นตองจองโจจองญาต้อยาริมาจั้นนี่ดีเลยอ่ะเอเนียมหาราชา ตีตั้วรู้สิน้องก็หนีไปแล้วตู้ก็มีแต่โจได้แท้มาตรุตะโจคําแม้อมโยทมี้อ่ะ250ชื่อตะเดตรุใส่แน่กูเนาะตรุใส่แน่กูไล่ไปตีแม้หาดิอายีไปชื่อดาลูสร้ายงจิหมู่พอมามูตีไปแล้วลงจ้ะเอ๊ะแต่จังบ่รู้มิบะเนี่ยตาตะบีจ้ามามันกันเนี่ยอมเย็นซอดีมามิบะสร้าชื่อเดมิบะเยเจซูเตียสร้าชื่อเด มีบ้าก็ปิสุโลชิงกุตุยะเรมีบ้าก็สอกาโลชิงอกุตุผิดเดมีบ้าก็ตัดผิดแม้มาตุกะระกะกะไถเดมีบ้าก็ปิสุโลจิงจีมาเดกุตุเตยะเรผิดเดเอเจซูโหธรรมะเนี่ยสัตว์โลชิงไหนเลยสุดะทีเนี้ยสอบยาเรอสงมาเตยะเรกูมัตตาพี่รอมีบ้าเนี่ยปัดเสร็จล่ะโลชิงล้วมาเดอตวยฤทธิ์ไม่ตวยมิเสยพุ มันกันเนี่ยด้วยท้าพี่รอกุตุเตยาผิดป้ออ๋อจูซาอาทุ่นနိုင်จักบาสิกุนตรีเกมิตรปุ๊ยอ๋อตัตตวะมะสวาเตยังกวาเตยังกวาชันนาจักบาสิตัตตวะมะสวา เตยังกวาชันนาจะบาสิมิตรายจันทร์ทรงอาภิญญ์เย็นจันทร์จะบาสิมิตรายจันทร์ทรงอาภิญญ์เย็นจันทร์จะบาสิ เอสิจัมมาสิจัมมาสิจันตาสิจันตาโลยะสันตะเจวาสิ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 โลยะสัน
Medabonema Subambo up Medada who Yam Yu Bawin Wila Mini Yang Yin Shayo Bamso Ya Jin Yao Tavidan Jimme Odong Long Domia Zadwa Dui Manodra Dimya Chusin Iji Lindi Yizin Pitin Sing Alone Udo Ye Ayi Adrenai Duka Beda Sentaura Imya Chita Daya Punan Chana Duka Diudo Gumodra Javanodi Polanda Wanda Shim Yu Wombong Lulia Jinu Wajum Fubunya Goni Pivi Dukanaka Li Auli De Yoshet Timpian Bidi Diudo Yananodi Bawa Yandu Kaunza Medui Chang Lai Yuni Javasi Gondadi